나와야지. 이쪽에서 찍어야지, 원준아. 그래야 분위기가 나오죠. 괜찮아요. 와, 물냉면 먹고 계시네요. 나 남 좀 비켜. 아니, 너 때문에 방해된다고. 형이나 이거 먹어. 안 돼, 안 돼, 안 돼, 안 돼, 안 돼. 맛있습니까? 엄청 맛있어요? 아, 엄청 맛있다네요. 여기 동생분께서 출연해 주셨어요. 현영 일로 와. 동생분. 메롱 한번 해주세요, 메롱. 우리 엄마 나오니까. 어? 아니, 너 이따, 아니, 닌디 엄마 폰으로 찍어. 맛있어요? 미안. 그냥아, 엄마 물 한 통만 주라. 오, 아, 냉면 먹어. 오, 그냥님, 야? 면치기. 되게 맛있게 드시네요. 아, 네, 죄송합니다. 이거 약간 밀려가지고. 왜 시켰냐고. 아, 이거 뺄 거야? 이거 뺄 거야? 뺄 거야? 뺄 거야? 그동안에 오늘 그냥 물냉면 먹고 끝나는 거예요? 네. 내가 핸드폰 이렇게 팔꿈치를 이렇게 해야겠다. 진짜가 온 거야. ASMR 해주세요, ASMR. 오, ASMR. 냉겨서 진짜 처음 아, 뜨거워. 아, 뜨겁대. 걸렸나봐. 물 좀 줘봐. 뜨겁다고요? 물냉면이요? 물 조금 따라줘. 왜요? 걸린 거 아니야? 괜찮아? 오, 머리 멋있고, 오, 막 멋있고, 먹는 거 멋있고. 끊어? 오늘은 여기까지. 안녕, 너도 안녕해.